এছাড়া যেত্তা মানুষ ওয়াজত আইস্যে, বেগ্গুন কি সুন্নি আইস্যে দে না? মুন্নি দুয়া উগ্গা অই। আঁই কি হইর ন হইর, ইন ক্যাসেট গরি ইতার বনি জামাইরে খালি হুনাইবো। নবী এলমে গায়েব ন জানে, জানিলে হযরত আয়েশার গলাত্তুন আঁরা জিগাইয়ে দে ইয়ান নবী হইত ন ফাইল্লো কা? এডিল্যা ওয়াজ গরি গেইয়ে দে বউত মুলই নাই নে? রমজান শরীফ ফইল্যা মদিনা শরীফ রোজা নাজেল অইয়ে দে ইয়া, যে বছর রোজার হুকুম নাজেল অইয়ে দে এরি। মানে এ বছর অইতে রোজা রাখো। দ্বিতীয় হিজরি। হন হিজরি? দ্বিতীয় হিজরি মদিনা শরীফ। সাহাবা অক্কলে রোজা রাখের। সাহাবা অক্কলে রোজা রাখা শুরু গইজ্জে। তার ভিতরে ভিতরে দাড়িওয়ালা, টুপিওয়ালা মুনাফেক এত্ত আছিল। ইতারা হদ্দে, আচ্ছা ভাই, তোঁয়ারার চেহারা সুরত কা ফুয়াই গেইয়ে, চোখ-টোখ খোঁদা অই গেইয়ে, গাল-টাল খোঁদা অই গেইয়ে, ঠোঁট-টোট ফুয়াই গেইয়ে, ইয়ান কই? হদ্দে আঁরা রোজা রাখিদ্দি রোজা। আল্লায় অর্ডার গইজ্জে দে রোজা রাখিদ্দি। হদ্দে রোজা ইন হডিল্যা? হদ্দে আঁরা ফজর নামাজর আগে ফোঁয়াইত্তে ফোঁয়াইত্তে হানা হাই ফেলি গিয়ন। তই সারাদিন হনো হানা হাইতাম ন। মগরিবর আজান দিলে ইফতার গইজ্জুম। রাইত্যা ভর হানা হাইত ফারিবা, বিবির লই দেখা সাক্ষাৎ গরিত ফারিবা, হনো অপরাধ নাই। কিন্তু দিনর বেলায় বিবির লই দেখা গরনত্তুন বাঁচি থাইবা, হাছা মিছা হঅনত্তুন বাঁচি থাইবা, বা বেহুদা কথাবার্তা হঅনত্তুন বাঁচি থাইবা, আল্লার এবাদত গরিবা, নমাজ কালাম ফরিবা, বউ ফোয়ার লাই ধান্দা গরিবা, চাষবাস, ব্যবসা বাণিজ্য, চাকরি বাকরি ইন গরিবা। হদ্দে আচ্ছা, ঠিক আছে, হতা ন। তো ইন হদিন থাইবা? হদ্দে 1 মাস, 1 মাস রোজা রাইক্কুম। ইয়া অষ্টদশ অইয়ে দে এরি। এহন রোজা মাত্র অষ্টদশ অইয়ে। তাই এই এর ভিতরে হতা ইন লই, হদ্দে উন লেখার দে আবু জেহেল মুনাফেক, আবু জেহেল, উতবা, শাইবা, তোরা মক্কা শরীফ দখলে আছে দে, চাকবডি বই রইয়স দে না, তোরা হইত ফারস নি, ওরে কি অইয়ে, কি? হদ্দে আঁরার লাই, ও ভাই, বিরাট এক্কান সুবর্ণ সুযোগ আইস্যে। ইয়ান কি? হদ্দে মুসলমান অলর উঅর বলে রোজার হুকুম নাজিল অইয়ে। এ রোজা রাখতে রাখতে তারা দুর্বল অইয়ে, তারার চোখ খোঁদা অই গেইয়ে, ইতারার চেহারা সুরত উডো অই গেইয়ে। ও ভাই রে ভাই, তারা দুর্বল অই গেইয়ে গই। কি চালে সৈন্য সেনা লইয়েরে মদিনা শরীফ আই যা গই, মুসলমানরে ঘিরিয়েরে এমন মাইর দিম নে, এ দুর্বল টাইমত মাইর দিলি আর আঁরার লই ফাল্টা মারামারি গরিত ফাইত্তো ন। এক্কো মারি মুহাম্মদরে এবং মুহাম্মদর সারিত অলরে দুনিয়াত্তুন চিরতরে বিদায় গরি দিয়ুম। বড় গরি হঅ, নাউজুবিল্লাহ। দেইক্কো নি? হতা লইয়েরে বেচের দে। এইল্যা নাই নি? আচ্ছা রে, যেত্তা মানুষ ওয়াজত আইস্যে, বেগ্গুন কি সুন্নি আইস্যে দে না? মুন্নি দুয়া উগ্গা অই। আঁই কি হইর ন হইর, ইন ক্যাসেট গরি ইতার বনি জামাইরে খালি হুনাইবো। সালাতুন ইয়া। তে মুনাফেক অক্কলে যেত্তে হতা ইয়ান হইয়ে, তহন আবু জেহেল, উতবা, শাইবা 1000 সশস্ত্র বাহিনী লই, অস্ত্র শস্ত্র লই, বরাবর মদিনা শরীফ আই যার গই। নিয়ত কি? মুহাম্মদরে মারি ফেলিবো। সাহাবা অলরে নিয়ত ইয়ান লই আইস্যে না? আইস্তে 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 মদিনা শরীফত্তুন 80 কিলোমিটার দূরে মকামে বদর নামে এক্কান জাগাত তারা কুড়ি গেইজ্জে। হদ্দে আর ন যাইয়ুম সামনে। এইসব 1000 সৈন্য। ডাইরেক্ট মদিনা শরীফর মসজিদত ন আইয়ের। 80 মাইল দূরে কুড়ি গেইজ্জে। তারা তাম্বু টাকি ফেলাইয়ে, একবারে তাম্বু টাম্বু টাকি, তারা সৈন্য সেনা বেগ্গুনরে ট্রেনিং গরি ফেলাই দিয়ে, গরম গরম দুইজন ফিয়ন ফাটাইয়েরে খবর হঅর দে, আব্দুল্লাহর বেটা মুহাম্মদত্তে ক্ষমতাত আইলি, 17ই বদর আঁরার লই যুদ্ধ গরিবাল্লাই হঅ, 17ই রমজানত আঁরার লই বদরর এই যুদ্ধ গরিবাল্লাই হঅ, আর যুদি 17 তারিখ রমজানর আঁরার লই যুদ্ধ গরিবাল্লাই ন আইয়ে, 18-19 তারিখ আঁরা মদিনা শরীফত গলই, চারিওদি ঘিরি মুহাম্মদ এবং সাহাবা অলরে মারিয়েরে চিরতরে দুনিয়াত্তুন বিদায় গরি দিয়ুম। বড় গরি হঅ, নাউজুবিল্লাহ। গরম গরম খবর ফোঁছাইয়ে মদিনা শরীফর মসজিদত। হুজুরে খবর উনি বৈঠকত্তুন থিয়াইয়ে। থিয়াইয়েরে হদে, বাচ্চা হাবল, উইন্যো না কি হইয়ে? আঁরারে যুদ্ধ গরিবাল্লাই যাইতাম হদে বদরর মাঠত। হদে বা দেইক্কো নি? তারার লই মারামারি ন গরিবাল্লাই, হাডাহাডি ন গরিবাল্লাই আঁই আঁর বউদ্দিন্না দেশ তিয়াগ গরি, মক্কা শরীফ তিয়াগ গরি, জমজমর কুয়া তিয়াগ গরি, সাফা মারওয়া তিয়াগ গরি, মিনা, মুজদালিফা, আরাফা বেয়াগ্গিন তিয়াগ গরি, আত্মীয় স্বজনর মায়া মহব্বত বেয়াগ্গিন তিয়াগ গরি, আঁই এক্করে আইয়েরে মদিনা শরীফ অজির অই দি, এডে তারা মারিবাল্লাই আইস্যে দে দেহন নি ওয়া। এহন হঅ, আঁই ফিছে যাতে যাতে ডেবালর লই ফিট বাজি গেইয়ে গই। আঁই আর যাইবাল্লাই জাগা নাই। এবার আঁই তারারে চিনাই দিয়ুম দে, মুহাম্মদ ইবা হন, ইবারে আল্লায় হতিগিন ক্ষমতার মালিক বানাইয়ে। আঁই আবু জেহেল এবং উতবা সাইবারে মুহাম্মদর ক্ষমতা দেহাই দিয়ুম। আঁই যুদ্ধত যাইবাল্লাই তৈয়ারি লই ফেলাইলাম। 17 তারিখ বরাবর 1000 সৈন্য লই আঁই যুদ্ধ গইজ্জুম। বড় গরি হঅ, সুবহানাল্লাহ। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! ঈদে মিলাদুন্নবী! আজমতে মুস্তাফা! আবুল কালাম বয়ানী সাহেব! সাহাবা অক্কলে হয় দে, হুজুর, অবু, অনরে একা একা 1000 সৈন্য বুত্তর ঠেলি দিতে, এন অইতো ন, আঁরা অনরে জানত্তুন বেশি মহব্বত গরি। হুজুর, আঁরা অনর লই যুদ্ধত যাইয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। আরে, তইলে হজন যাইবা গনি ফরি চঅ চাই। সাহাবা অক্কলে উপস্থিত গনি ফরি চাইয়ে দে 313 জন। হজন অইয়ে? এ 313 জনরে লইয়েরে মসজিদে নববীর উডানত বাইর অইয়ে। খবর দি ফেলাইয়ে, 17 তারিখ যুদ্ধ গইজ্জুম যা। খবর হই দিস। বাইর অইয়েরে হদ্দে, ওবা আষ্ট জন সাহাবা এক্কে আইয়ো, অমুক, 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 অমুক। তোঁয়ারারে আষ্টওয়ান দায়িত্ব দিয়ুম এডে। ইন লইয়েরে তোঁয়ারা এডে থাইবা, ন যাইবা। কিন্তু তোঁয়ারা থিয়াই গেইয়ো বদরত যাইবাল্লাই। যদি বদরর যুদ্ধত তারা বিজয় লাভ গরি আইত ফারে, আঁরা বদরর সাহাবা অক্কলে যেতিক্কিন সওয়াবর মালিক অইবো, তোঁয়ারা আষ্ট জনরে এতিক্কিন সওয়াবর মালিক আঁই খোদাত্তুন গরি দিয়ুম। তোঁয়ারা আষ্ট জন ন যাইয়ো। আঁরা তইলে আষ্ট জন বাদ দিলে আর হজন? 305 জন। 305 জন। 305 জন লই রসুল হদ্দে বা, আঁরাত্তু ঘোড়া আছে গনা, তো যুদ্ধর ঘোড়া? হদ্দে হুজুর, মাত্র দুয়া ঘোড়া আছে। যুদ্ধল্লা হবা ঘোড়া আছে দে? দুয়া। তলোয়ার হতিন আছে গনো? হদ্দে হুজুর, গনি ফরি চাইদ্দে, মাত্র আষ্টওয়ান তলোয়ার আছে। তলোয়ার হোয়ান? আর ঘোড়া হউয়া? দুয়া। আর কিয়াত্তে কিচ্ছু নাই। চলো ওবা, এদ্দুর চলো। যাইতে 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 বড্ডি ইন্দি নে? এই বড্ডির ফার ফইয্যন্ত গেইয়্যে। সাহাবা অল হদুগুন আগদি ডুঁয়া মেলি আরজ গরের, সৈয়্যদি হাবিবি ইয়া রাসূলুল্লাহ, এক্কান আরজ গরিত ফাইজ্জুম নাকি? ও রসুল, এত বড় খাজুর বাগান ইয়ান, আঁরা একজন সাহাবার খাজুর বাগান। তই ও রসুল, এব্বারে হাইল্লা আতে যাইতাম, শরম লাগেদ্দে, লজ্জা লাগেদ্দে। হুজুর, অনে যুদি আঁরারে উগ্গুয়া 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 খাজুর উঠাইলো, অনর নবুয়তর হাতে আঁরারে তুলি দিতেন, আঁর খোদায় চাইলে খাজুর উঠাইলেত্তুন তলোয়ারর হাম লইত ফাইত্তু। হদ্দে তইলে ভাঙ্গি লই আইয়ো, ভাঙ্গি লই আইয়ো। ভাঙ্গি আনের নি, হুজুর বলে আতে তুলি দের। নবীর আতর বরকতর হতা হইদ্দি। তইলে তুলি দের। একজনরে তুলি দের। ঠেলে বেগ্গুনে আতত লইয়্যে, গর মইধ্যে জোয়ার আই গেইয়্যে দে। আল্লার শরত ফইল্লে সাতত, ইয়ান দি বাড়ি মাইজ্জুম দে। আঁর নবীর আতর বরকতে অয়তো ইয়ান তলোয়ার অই যাইবো গই। বড় গরি হঅ। সাহাবা অলর একিন আর বিশ্বাস। সাহাবা অলর ইমান বিশ্বাস কিরকম দেখন নি? যাতে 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 16 তারিখ রমজানর 16 তারিখ, আসরত্তু বেলিত যাইয়েরে ফুঁইচ্চে গই বদরর মকামত। ফোঁছানোর ফর দেখে দে কাফের অলে শক্ত জাগা যিয়ান ইয়ান দখল গরি ফেলাইয়ে। শক্ত জাগা যেন ইয়ান কাফের অলে কি গরি ফেলাইয়ে? দখল গরি ফেলাইয়ে। এহন মুসলমান অলর জাগা যিয়ান ইয়ান ধুধু বালুচর। আর এই দেশত ঝড় বৃষ্টি নাই দে, বালুচর অঁস, উঁরা দিলে গুরা ঠেং গলে গই। এক্কান নেলন, এক্কান গলন, টাইম যাইবো গই। হুজুরে হয় দে, বা, জাগা যেত্তে নাই কিচ্ছু, এই শক্ত জাগা ইয়ানর মাঝে তোঁয়ারা, এই বালুচর ইয়ানর মাঝে তোঁয়ারা তাম্বু টাঙাই ফেলো। সাহাবা অলে হয় দে, হুজুর, হুজুর, এই বালুর ভুতর ঠেং গলে গেলি, নেলাতে আর গলাতে তো টাইম যাইবো গই, কেন গইজ্জুম? আঁর নবী হয় দে, ওয়া চিন্তা ন গইজ্জো। আঁরা আইস্যি দে হকর ফথে, আল্লার ফক্কে যুদ্ধ গরিবল্লা আইস্যি দে, বেঈমান অলর লই। আল্লাহ যদি রাজি থাকে আঁরার উঅর, অত দেখিবা দে, রাতিয়া এমন বৃষ্টি অইবো দে, বৃষ্টি ফইত্তি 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 ফইত্তি, এই নরম নরম বালুচর ইন বেগ্গিন অত দেইবা দে শক্ত অই গেইয়ে। বড় গরি হঅ, সুবহানাল্লাহ। সাহাবা অলত্তে বিশ্বাস আছে না নাই? ও ভাই, আঁর নবীর জবানে যেত্তে হইয়ে, বৃষ্টি অইয়েরে বালুচর শক্ত অইবো, তইলে বিশ্বাস রাখ, তাম্বু গাড়ি ফেলা। অঁস বালুর মাঝে তাম্বু গাড়ি ফেলি। তাম্বু গাড়ি এলা মগরিব অক্ত অইয়র হুজুরে সাহাবা অল লইয়েরে ইফতার গইজ্জে। ইফতারর ফরে হুজুরে হয় দে, বা, মগরিবর আজান দিয়ো, ডঁর গরি দিবে। আজান দি ইফতার গইজ্জে, নমাজ ফইজ্জে। ইফতার গরি আজান দিয়েরে, অনর আজান দিয়েরে ইফতার গরি নমাজ ফইজ্জে। নমাজর ফরে সাহাবা হদুন নেলিয়েরে চার দে, কাফের অলর অবস্থা দেখি, তলোয়ারে তলোয়ারে বাড়ি মারদে জন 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 আওয়াজ অর। ঘোড়ার কুরু কুরু দুঁরদে খন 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 আওয়াজ অর। বাহাদুরি দেখি সাহাবা হদুনে চোগর ফানি ছাড়ি দিয়ে। নবী হয় দে, বা সাহাবা, যুদ্ধ তো আইজো ন অয়, আগামী কাইল্লা অইবো দে না। তা আজিয়া তোঁয়ারা এনগরি অধর নয়নে হাইনতা লাইগ্গো দে কিল্লাই? সাহাবা অলে হয় দে, রসুল, এক্কান কারণে কান্দির দে। কিল্লাই কান্দর দে? ও নবী, যদি আজিয়া আঁই শহীদ অই যাই দে হালিয়া মাঠত, তইলে আঁর গুরা গুরা ফোয়া এতিম অইবো দে কান্দির দে ন। ও রসুল, আঁই শহীদ অই গেলে আঁর বিবি স্বামী হারা অইবো দে কান্দির দে ন। ও রসুল, আঁই শহীদ অই গেলে হইলজার টুরা মা বাফর হইলজার মইধ্যে সেল ফরিবো দে কান্দির দে ন। নবী রে, কান্দির দে, মক্কা শরীফ ত্যাগ গইজ্জি দে অনে রসুলর প্রেমত ফরিয়েরে। আজিয়া এই 1000 সৈন্য আঁরা 300-র বুকুত্তুন হালিয়া আঁর সোনার মদিনার নবীরে হারি লই যাইবো বুলি ডর লাগে। হালিয়া হনো নবীরে হারাই ফেলাইয়ুম নি? এ সোনার মদিনার শরীফ হনো হারাই ফেলাইয়ুম নি রসুল? এই দুঃখে কান্দির দে হুজুর, শহীদ অইয়ুম দে কান্দির দে ন। বড় গরি হঅ সুবহানাল্লাহ। আঁর নবী হয় দে রে, সাহাবা অল তো দুর্বল অই গিয়ে। এগুনরে সবল গরি, দুর্বল অই গিয়ে সাহাবা। চলো বা, কয়েকজন আঁর লই আই, আরগুন থাকো, হন মাঠত হালিয়া যুদ্ধ গইজ্জো, মাঠটান এক্কানা পরিদর্শন গরি আই। সুবহানাল্লাহ। গেইয়্যে মাঠত, এত্তে চান্নি ফইজ্জে রাইত, 14 তারিখকে চাইন। একবারে ফঅর ন নে? ফঅর, লাইট উড্ডইলে ফঅর। হুজুর বলে, আতিক্কে লাল অই গিয়ে গই চেহারা, আঙ্গুলরে এডিল্লা বেঁকা গরি, বালু চররে টান দিয়ে, শিয়ামিনা হকলে যেন মেডি কুড়ি ফেলা, এডিল্লা বালু কুড়ি গিয়ে গই। সাহাবা, আঁই এই টান্নু কিল্লাই দি হইত ফারো নি? সাহাবা অল বলে এন আদবওয়ালা আছিল দি। নুরুন নবীর সামনে হনো জিনিস জানিলেও, এ জানে বুলি ন হইতো, নিজেরে লুকাই ফেলাইতো, হইতো দে আল্লাহু ওয়া রাসূলুহু আ'লামু, আল্লাহ এবং রসুলে জানে।